พี่น้อง ผู้ข้ามาอนุโมทนาสาธุกับต้าวหยอง กับพ่อเอก กับแม่ลักษณ์ ไปทำบุญทอดผ้าป่าสมทบทุนสร้างโรงอาหาร ให้กับโรงเรียนบ้านโนนค้อ ซึ่งเป็นโรงเรียนเก่าของต้าวหยอง พี่น้องเอ๋ย ทางเพจของโรงเรียนบ้านโนนค้อเขามาเขียนไว้จังซี่ล่ะ คณะกรรมการสถานศึกษา คณะผู้บริหาร คณะคุณครู ผู้ปกครอง นักเรียนโรงเรียนบ้านโนนค้อ ขอขอบคุณพ่อเอก แม่ลักษณ์ ต้าวหยอง ระเบียบวาทะศิลป์ และแม่ๆ พี่ๆ แฟนคลับที่ร่วมบริจาคสมทบทุน เพื่อการศึกษา เพื่อสร้างโรงอาหารให้แก่นักเรียนโรงเรียนบ้านโนนค้อ จำนวนเงิน 59,999 บาท พี่น้องเอ๋ย สมทบทุนผ้าป่าสร้างโรงอาหาร ต้าวหยองก็มาแชร์เพจของโรงเรียน แล้วก็เขียนว่า กราบขอบพระคุณทุกๆ ท่านนะครับ ที่ร่วมบริจาคให้โรงเรียนเก่าของผม ขอให้รวยๆ รับโชครับทรัพย์ต้อนรับปีใหม่กันทุกคนนะครับ ว่าซั่นว่า สาธุ พี่น้องเอ๋ย บริจาคให้โรงเรียน สร้างโรงอาหารให้โรงเรียนเก่า โรงเรียนบ้านโนนค้อ บัดใดต้าวหยองเป็นคนอำเภอคำโมง จังหวัดกาฬสินธุ์ติ เป็นผู้ไทบ่ เป็นผู้ไทบ่เหรอ บัดใดอะเนาะ เป็นคนคำม่วง พี่น้อง มาได้ดิบได้ดีอยู่กับระเบียบวาทะศิลป์ แล้วก็บ่ลืมเนื้อลืมโต บ่ลืมบ้านเฮือนซานสถานที่ ตอบแทนสถานศึกษาที่ให้ความรู้ให้วิชาติดตนติดโตมา พี่น้อง จังซี่ล่ะ คนสิค้ำสิคูณไปหน้า บ่เป็นคนลืมตัว บ่เป็นงัวลืมตีน อันคนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมคนรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงผองเรานั้นอย่าลืมตัว อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน อย่าสุว่าเจ้าของดังแล้วบ่คิดฮอดผู้อื่นผู้อือ มันบ่แน่บ่นอนเด้ ชีวิตคนเฮาอะ วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป จงจำไว้ ทุกสิ่งล้วนอนิจจัง บ่มีแนวแน่นอนเด้ ความดังบ่คงที่ ความดีจั่งแน่นอน สร้างไว้ความดีนั่นน่ะ ให้มีคุณธรรมประจำจิตประจำใจ คันบ่มีคุณธรรม บ่มีศีลธรรมแล้ว โอ้ย มีแต่สิตกต่ำ คันมีศีลธรรมแล้วมันเป็นกำแพงกั้น บ่ให้ความชั่วร้ายเข้ามา พี่น้อง สิบ่ได้พบอันหาญ สิบ่ได้พานอันฮ้ายซั่นตั๊ว ศีลธรรมจะป้องกันมารทั้งปวง พี่น้องเอ๋ย เพิ่นก็ยังว่า จะสูงศักดิ์อัครฐานศักดิ์ผานไหน จะวิไลเลิศฟ้าสง่าศรี จะเก่งกาจฉลาดกล้าปัญญาดี หากไม่มีศีลธรรมก็ต่ำทราม หากไม่มีศีลธรรมก็ต่ำทราม ให้มีศีลธรรมประจำจิตประจำใจไว้ นี่ละ ไปบริจาคให้โรงเรียนเก่า ให้ค้ำให้คูณเด้อ อีพ่อข้อยเอ้ย ให้ปังๆ ให้ดังๆ กว่าเก่า รวยแล้วให้รวยอีก ปังแล้วให้ปังอีก ดังแล้วให้ดังอีกเด้อ ทานไป 50,000 กว่าบาท ให้กลับคืนมา 50,000 ล้านโลดบัดนี้เนี่ย พี่น้องเอ๋ย เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอาเงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอั่งสนามเด้อ บักหล้าต้าวหยองเอ๋ย ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือเด้อ คำแพงอีพ่อข้อยเอ๋ย ร่ำๆ รวยๆ งัวควายเต็มล้นตารางเฮือน ผู้ข้าเสียงอื้อคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ